މިއީ މިހާތަނަށް އުފެދުނު ކޯލިޝަން ސަރުކާރުތަކުގެ ތެރެއިން އެންމެ ދިގު މުއްދަތަކަށް ދެމިގެންދިޔަ ސަރުކާރު. މި ކޯލިޝަން މިއަދާ ހަމަޔަށް ދެމި އޮތަސް ދޭތެރެއަކުން ކޯލިޝަން ރޫޅެން އުޅޭކަމުގެ އަޑުތައް ގަދަވޭ. މިފަހަރު މި އަޑުތައް އަރައިގެން މިއުޅެނީ ކޯލިޝަންގާ ހިމެނޭ ޖުމްހޫރީ ޕާޓީ، ޖޭޕީގެ ސްލޮޓެއްގާ ވަޒީރުކަމުގާ ހުންނެވި ކޮމިއުނިކޭޝަން ސައިންސް އެންޑް ޓެކްނޮލޮޖީ މިނިސްޓަރ މުހައްމަދު މަލީހް ޖަމާލް މަގާމުން ވަކިކުރެއްވުމާއެކު. ސަރުކާރުގެ މައި ޕާޓީ އެމްޑީޕީގެ ސުޕަ މެޖޯރިޓީ އޮންނަ މަޖިލީހުން މިއަދު މަލީހު ވަޒީރުކަމުން ދުރުކުރިއިރު، މިއާއެކު އަނެއްކާވެސް ތިލަވެގެން އެރީ ކޯލިޝަން ރޫޅެން އުޅޭކަމުގެ ވާހަކަތަކެއް. މަލީހު މިއަދު ވަކިކުރުމާއެކު މަލީހު ވެފާ މިވަނީ މި ސަރުކާރުގަ ޖޭޕީގެ ސްލޮޓެއްގަ ހުންނަވަނިކޮށް ވަޒީރުކަމުން ދުރުކުރި ތިންވަނަ ވަޒީރަށް. ކޮންމެއަކަސް މަޖިލީހުގެ ޖަލްސާގެ ތެރެއިން އެމްޑީޕީގެ މެމްބަރުންގެ ފަރާތުން ޖޭޕީއަށް ފާޑުކިޔުން އިންތިހާޔަށް ކުރިމަތިވެގެން ދިޔައިރު، މަލީހުގެ އިތުބާރު ނެތްކަމަށް ހުދު ޖޭޕީ ވެސް ގަބޫލުކުރާކަމަށް އެމްޑީޕީ މެމްބަރުން ބުނޭ. އެކަމަކު މަލީހު ޖަވާބުދާރީކޮށް، ސުވާލުކުރުމުގެ ކަންކަން މަޖިލީހުގަ ކުރިއަށް ގެންދަނިކޮށް، ޖޭޕީން ވަނީ އެ ޕާޓީގެ އިތުބާރު މަލީހަށް ފުރިހަމަޔަށް އޮތްކަން ފާހަގަކޮށްފަ. އަދި ކޯލިޝަން އެއްބަސްވުމާ ހިލާފުވިކަން ވެސް ފާހަގަކުރީ މި ހިސާބުން. އެގޮތުން މި ކޯލިޝަން އެއްބަސްވުމުގަ ވާގޮތުން އެ ޕާޓީއެއްގެ ވަޒީރަކާ މެދު ހިތްހަމަނުޖެހުމެއް އޮތްނަމަ، އެކަން ފުރަތަމަ ޕާޓީއަށް ހިއްސާކޮށް ވާހަކަ ދައްކަން ޖެހުނަސް، މަލީހުއާ ގުޅިގެން އެފަދަ ވާހަކަތަކެއް ވެސް ދައްކާފާ ނުވުމަކީ އޭނާއާ ގުޅޭ މައްސަލައެއް ނެތުން ކަމަށް ގަބޫލުކުރާ ކަމަށް ޖޭޕީން ބުނޭ. ކޮންމެއަކަސް މަލީހު ވަކިކުރާނެކަން ފުރިހަމަޔަށް ޔަގީންވެފާ ވަނިކޮށް، ޖޭޕީން މަލީހުގެ ދިފާއުގަ އެހާ ފާޅުކަން ބޮޑު ގޮތެއްގަ ނިކުތް ނަމަވެސް، މި މައްސަލައަކީ އިއްޔެއަކު މިއަދަކު ދެއްކި ވާހަކައެއް ނޫން. މަލީހުގެ އިތުބާރު ނެތްކަމުގެ މައްސަލަ މަޖިލީހަށް ވެއްދުމަށް އެތައް ފަހަރަކު މަސައްކަތްކުރުމާ އެތައް ފާޑުކިޔުމެއް އަމާޒުވި. އެކަމަކު އޭރު އެއީ ކޯލިޝަން އެއްބަސްވުމާ ހިލާފުވެފާވާ ކަމެއް ކަމަށް ބުނެ، މި ފަރާތްތަކުން މަލީހުގެ އިހްލާސްތެރިކަން ދެއްކުމާ ފުރިހަމަ އިތުބާރު އޮތް ވާހަކައެއް ނުދައްކާ. ނޫންނަމަ އޭރު ރަށުތެރޭގަ ދެކެވެމުންދިޔަ ވާހަކަތަކުގެ ހަގީގަތް ބެލުމަށް މަސައްކަތްކުރި ކަމެއްވެސް ނުދެނަހުރިން. މިހެންކަމުން މިއީ ކޯލިޝަން ސަރުކާރުގަ ޖޭޕީ އަމިއްލައަށް ނިކަމެތިވަނީ ކަމަށް ބެލެވޭ. ނޫންނަމަ ބަޔަކު މީހުން ޖޭޕީ ނިކަމެތި ކުރާތީ ކޯލިޝަނުން ނިކުތުމަށް ރަނގަޅު ބަހަނާއެއް ހޯދަނީ ކަމަށްވެސް ވެދާނެ. 2023 ވަނަ އަހަރުގެ ރިޔާސީ އިންތިހާބު ބޯމަތިވަމުން އަންނައިރު، ކޮންމެ ޕާޓީއަކުން ވެސް ރިޔާސީ އިންތިހާބުގަ އެ ޕާޓީއެއް ތަމްސީލް ކުރާނެ ކެންޑިޑޭޓަކު ހޯދާ އިންތިހާބު ކާމިޔާބު ކުރާނެ ގޮތުގެ މަގު ކޮށަމުންދޭ. މިއީ އެ މަސައްކަތް ކުރުމަށް ކޯލިޝަނުން ވަކިވެގަތުމަށް ކުރަމުންދާ ކަމަކަށްވެސް ވުން ގާތް. ސަރުކާރު ކޯލިޝަންގެ ގުޅުމަށް ރެކޯޑެއް ލިބުނަސް މި ބޭފުޅުން ވައުދުވި ގޮތަށް ކަންތައް ކުރިޔަކަށް ނުގެންދޭ. މަހަކު އެއްފަހަރު ކޯލިޝަން ލީޑަރުން ބައްދަލު ކުރާނެ ކަމަށް ވިދާޅުވި ނަމަވެސް، އެގޮތަށް އެކަމެއް ކުރިޔަކަށް ނުދޭ. މާބޮޑަށް ބިޒީވެ ހަތަރު ލީޑަރުންނާއެކު މަޝްވަރާގެ މޭޒަށް އިށީނދެލާނެ ވަގުތު ނުވެ އެ ބައްދަލުވުން ކުރިޔަށް ނުދާތާ މިހާރު އެތައް މަހެއް ފާއިތުވެއްޖެ. އެކަމަކު ހަތަރު ލީޑަރުންނާއެކު ރައީސް ސޯލިހު މަޝްވަރާއަށް ނީށީންނެވި ނަމަވެސް، ވަކިވަކީން ލީޑަރުންނާ އަންނަނީ ބައްދަލު ކުރައްވަމުން. އެގޮތުން މަޖިލީހުގެ ރައީސްގެ ހައިސިއްޔަތުން މުހައްމަދު ނަޝީދު އަދި ހޯމް މިނިސްޓަރ އިމްރާން އަބްދުﷲ ވެސް ދޭތެރެއަކުން ބައްދަލު ކުރައްވާ. އަދި އެމްއާރްއެމްގެ ލީޑަރު ރައީސް މައުމޫން އަބްދުލް ގައްޔޫމާ ވެސް ރައީސް ސޯލިހު ދޭތެރެއަކުން މަޝްވަރާގެ ބައްދަލުވުންތައް ކުރިއަށް ގެންދޭ. އެކަމަކު މިފަދަ ގޮތަކަށްވެސް ބައްދަލުވުމަކުން ފެނިގެން ނުދަނީ ޖޭޕީގެ ލީޑަރު ގާސިމް އިބްރާހިމް. ގާސިމަށް ބަލާއިރު ތަކުރާރުކޮށް ވިދާޅުވަމުން އަންނަނީ ޖޭޕީ އޮތީ ކޯލިޝަން ސަރުކާރާ އެކު ކަމަށް. އެކަމަކު އެގުޅުން ދަމަހައްޓަން ގާސިމްގެ ފަރާތުން އެކަށީގެންވާ މަސައްކަތްތަކެއް ކުރެވިގެންދާ މަންޒަރު ހަގީގަތުގަ ވެސް ފެނޭތޯ މިއީ އުފެދޭ ސުވާލެއް.